Hi friends, welcome to Government Jobs Portal. So, in this video, we will IBPS clerk previous papers questions. This is part 1. So, next parts, we will see questions total IBPS previous papers 2020. Prelims and mains. Present the first prelims. Next one, mains. Okay? So, if you have any questions, total IBPS SO, PO, clerk, and use it. Okay? So, if you have any questions, subscribe to my channel, click on the bell icon, and share the videos compulsory. Like and share my friends. So, okay? This video, we will show a puzzle first. Okay? So, the puzzle is easy to solve. Prelims, okay, not very difficult questions. Koncham parledu oka rakamga oka medium range lo untayi anamata. Okay, so oka sari chudam. So first eppudu kuda seating arrangement ledha puzzle manu chusukunnappudu okka sari fast ga question ni just ala oka sari chaduvukoni vellipovarandi. Okka sari ala chaduveyali, oka sari ala refer chesthe meeku oka idea vastundannamata. Dani batti meeru easy ga solve chesukochu. Okay, ippudu chudam. 8 boxes are placed one above the other. 8 boxes unnayante okadani paina okati pettaru. Okay, only 2 boxes are placed between U and T. U ki T ki madhyana rendu boxes unnai. Only 1 box is placed between box T and R. T ki R ki madhyana oka box undi. Only 2 boxes are placed between box R and V. Box V is placed below box R. Okay, 3 boxes are placed between S and Q. Both S and Q are placed above box T. Okay, box W is placed below box V. Not more than one box is placed between box S and box P. Okay. So, question jadavam, manaki oka chinna clarity ravalandi. Question jadavarandi. Student, main point okati cheptanu. Eppudu kuda puzzle solve chesetappudu. Ippudu first sentence chudandi. Only 2 boxes are placed between box U and T. Ante ardham enti? U ki T ki madhyana rendu boxulu unnayi antunnaru. Baane undi. And first one on the place and try just someone could U rendu box lu T. Idu oka chance. Rendo chance and T pine undachu. In the end to Okadani pine okatuna nargada T pine undachu. Majin rendu box lundachu. Kinan U undachu. And take a man can't rendu possibilities. Such you put first sentence is called all rendu possibilities was tonight. Up to next sentence kalyan kon mali. Only one box is placed between box T and R. T ki R ki majin oka box undante malli ita R undachu leda ita R undachu ikkada malli inkoka possibility malli itu pak inkoka possibility. So inni possibilities chala ekkuvai potayi anamata. So manam first ekkada start cheyali eppudu kuda ante chala takku possibilities unnadi, clarity unnadi, akkada manam edaina unte first akkada start chestam. Edi lekapothe manam em cheyalam appudu ekkada nunchi start cheyachu. But anduke oka sari question chadukovali anamata. ఎక్కడ మనకి ఇందాకలు ఒకసారి క్లియర్గా చూసుకుంటే ఈ సెంటెన్స్ చూస్తే మనకి క్లారిటీ వచ్చింది. ఏంటి? ఓన్లీ 2 బాక్సెస్ ఆర్ ప్లేస్డ్ బిట్వీన్ బాక్స్ ఆర్ అండ్ వి. ఆర్ కి వి కి మధ్యన 2 బాక్సెస్ ఉన్నాయి అండ్ బాక్స్ వి ఈజ్ ప్లేస్డ్ బిలో ఆర్. క్లియర్గా చెప్పేశాడు ఆర్ పైన ఉంది వి కింద ఉంది అని చెప్పేశాడు. మధ్యన 2 బాక్సులు ఉన్నాయి. మొత్తం క్లారిటీ ఇచ్చేశారు. సో ఫస్ట్ మనం ఏం వేసుకోవాలి? ఇదే వేసుకోవాలి. ఆర్ పైన ఉంది మధ్యన 2 బాక్సులు ఉన్నాయి అండ్ వి కింద ఉంది. మొత్తం ఇక్కడ ఎన్ని అయినట్టు? 4 బాక్సులు అయినట్టు. ఓకే, ఇంకొక 4 మాత్రమే ప్లేస్ చేయాలి. అటు పైన కిందన అనేది ఎటైనది చూద్దాం. ఓకే, సో నెక్స్ట్ ఏమంటాడు? ఓకే, మరి కొంచెం పెద్దది వేసుకున్నాం, కొంచెం చిన్నది వేసుకుందాం. ఫైన్, ఆర్ 2 బాక్సెస్ వి. ఫైన్, సో ఇప్పుడు ఈ సెంటెన్సెస్ అయిపోయాయండి. ఈ రెండు సెంటెన్సెస్ని మనం ప్లేస్ చేసాం. ఫైన్, నెక్స్ట్ ఏమంటాడు? 3 boxes are placed between S and Q. Both S and Q are placed above box T. Okay, clear chusukondi. Idi matram chala important endukante S ki Q ki madhyana 3 boxes unnayi anta. Ippudu Q paina vastunda S paina vastunda anedi manaku inka teliyadu. But ee rendu kuda T paina unnayi anna okati oka chinna clue kuda ichadu. Okay, so ante ivanni enti mottham 5 unnayi ante T paina 5 elements raavali, 5 boxes raavalanna vishayam manam mind lo pettukovali ikkada. ఓకే, నెక్స్ట్ చూద్దాం. నెక్స్ట్ ఏమంటాడు? బాక్స్ డబ్ల్యూ ఇస్ ప్లేస్డ్ బిలో బాక్స్ వి. ఓకే, బాక్స్ వి కింద ఉంది. నాట్ మోర్ దెన్ వన్ బాక్స్ ఇస్ ప్లేస్డ్ బిట్వీన్ బాక్స్ ఎస్ అండ్ బాక్స్ పి. ఓకే, ఇక్కడ ఏం కనిపించట్లేదు. సో పైన వదిలేసాం కదా, ఇది చూద్దాం.
ఓన్లీ టూ బాక్సెస్ ఆర్ ప్లేస్డ్ బిట్వీన్ బాక్స్ యు అండ్ టి, టీ లేదు యు లేదు వదిలేయండి. ఓన్లీ వన్ బాక్స్ ఇస్ ప్లేస్డ్ బిట్వీన్ టీ అండ్ ఆర్, టీకి ఆర్కి మధ్యన ఒక బాక్స్ ఉందంటున్నారు. చూడండి ఇది చాలా ఇంపార్టెంట్, ఎందుకు ఇక్కడ దీనికి కనెక్ట్ చేయాలన్నమాట టీని. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ క్లియర్గా ఏం చెప్పాడు, ఒక బాక్స్ ఉందన్నాడు టీకి ఆర్కి మధ్యన, అంటే ఆర్ పైన ఉండొచ్చు టీ లేదా కిందన ఉండొచ్చు. ఫర్ ఎగ్జాంపుల్ పైన ఉంది అనుకున్నాం అనుకోండి, పైన ఉంటే మధ్యన ఒక బాక్స్ వచ్చి టీ ఇక్కడ వస్తుంది, అంటే అప్పటికి ఎన్ని అవుతాయండి, ఇవి 4, 5, 6 అవుతున్నాయి. అంటే ఇంక పైన ఎన్ని ఉండాలి, రెండే ఉండాలి. కానీ మనకు తెలుసు ఏంటి, టీ పైన మొత్తం 5 ఉన్నాయి బాక్సెస్. చూడండి క్వశ్చన్ చదవడం వల్ల అదనమాట యూజ్, టీ పైన 5 బాక్సెస్ ఉన్నాయని తెలిసింది మనకి. సో టీ పైన ఆర్ పైన టీని వేసుకునే ఛాన్స్ ఉందా, అసలు లేదు. ఎందుకు, టీ పైన ఇంకా 5 బాక్సెస్ ఉండాలి, మొత్తం ఉన్నవే 8 బాక్సెస్. దీంతో ఇక్కడ టీని ప్లేస్ చేస్తే మొత్తం ఇక్కడ 6 కవర్ అయిపోతాయి, పైన ఇంకొక 5 ఎలా వస్తాయండి, రావు కదా. ఓకే సో ఆ లాజిక్ని యూస్ చేసుకుంటే క్లియర్గా మనకి ఏమర్థమైంది, టీ ఇక్కడ వస్తుందని అర్థమైంది. ఫైన్, అండ్ ఫైనల్ది చూద్దాం. ఓన్లీ 2 బాక్సెస్ ఆర్ ప్లేస్. ఓకే ఇక్కడ టీ వస్తుందంటే మీరు ఒక విషయం అర్థం చేసుకోవాలి, ఏంటి టీ పైన 5 బాక్సులు ఉన్నాయి, దీనిపైన ఎన్ని ఉన్నాయి, 5 బాక్సెస్ ఉన్నాయి. అంటే టీ పైన 5 ఉన్నాయంటే 6, 7 ఆల్రెడీ 7 అయిపోయి, ఇంకా కిందన ఒక్కటే రావాలి. ఆల్రెడీ ఇందాక ఒక పాయింట్ చూసాం, బాక్స్ డబ్ల్యూ ఈజ్ ప్లేస్డ్ బిలో బాక్స్ వి అని చూసాం, అంటే ఏంటి వి కింద డబ్ల్యూ ఉందంటున్నారు. ఇంకేమైనా రావడానికి ఛాన్స్ ఉందా, ఎందుకంటే ఒక్కదానికే కదా ఛాన్స్ ఉంది. చూసుకోండి టీ పైన 5 ఉన్నాయి, ఇంకా కింద 3A ఉండాలి, టీతో కలిపి 3A ఉండాలి, టీవీ ఆల్రెడీ 2 ఉన్నాయి, ఇంకా 3వది ఒక్కటే ఉండాలి, అది బాక్స్ డబ్ల్యూ అని క్లియర్గా చెప్పేశారు. సో డబ్ల్యూని ప్లేస్ చేస్తాం. ఓకే అండ్ ఇప్పుడు టీకి యూకి మధ్యన 2 బాక్సులు ఉన్నాయంటున్నారు కదా, కిందకి వెళ్ళే ఛాన్స్ లేదు కదా, ఇంకా పైకి మాత్రమే ఉన్నాయి ఛాన్స్. సో టీకి యూకి మధ్యన 2 బాక్సులు ఉన్నాయి కాబట్టి యూ ఆటోమేటిక్ ఇక్కడ వస్తుంది. ఓకే ఫైన్, సో ఇప్పుడు ఇంకా ఫైనల్గా మొత్తం ఇంకా 2 బాక్సులు మాత్రం మిగిలాయి, అవి ఈ పైన కదా ఉంటాయి, ఈ పైన 2 బాక్సులు ఉన్నాయి, అవి ఏంటంటే ఒకసారి చూసేద్దాం ఫాస్ట్గా. 3 బాక్సెస్ ఆర్ ప్లేస్డ్ బిట్వీన్ ఎస్ అండ్ క్యూ, ఎస్కి క్యూకి మధ్య 3 బాక్సులు ఉన్నాయని అర్థమైంది. అంటే ఎస్ ఇక్కడ వస్తే క్యూ ఇక్కడ వస్తుంది, క్యూ ఇక్కడ వస్తే ఎస్ ఇక్కడ వస్తుంది, అంతే కదండి, ఈ రెండింటికి మధ్యనే కదా ఇంకా 3 బాక్సులు ఉన్నాయి, ఇంకెక్కడ ఛాన్స్ లేదు. సో ఎస్ క్యూ అయిపోతే ఇంకా మిగిలిపోయింది ఏంటండి, పి అవునా, ఆ పి ఆటోమేటిక్ ఎక్కడ వస్తుంది, ఇక్కడే కదా వస్తుంది, ఎందుకంటే ఇక్కడ ఎస్ కానీ క్యూ కానీ వస్తుంది, ఇక్కడ ఎస్ వస్తుంది, ఇక్కడ క్యూ వస్తుంది, ఇక్కడ క్యూ వస్తుంది, ఇక్కడ వస్తుంది. సో ఇంకా ఫైనల్గా మిగిలిపోయిన పిని ఇక్కడ మనం వేసుకున్నాం. సో ఎస్ ఎక్కడ వస్తుంది, క్యూ ఎక్కడ వస్తుందో చూద్దాం మనం. ఇక్కడ చూడండి లాస్ట్ సెంటెన్స్ ఇచ్చాడు, నాట్ మోర్ దాన్ 1 బాక్స్ ఈజ్ ప్లేస్డ్ బిట్వీన్ ఎస్ అండ్ పి, ఎస్కి పీకి మధ్యన 1 బాక్స్ కంటే ఎక్కువ లేదంటున్నారు. అంటే ఎస్ని మనం ఇక్కడ ప్లేస్ చేయగలం, చేయలేము, ఇక్కడ ప్లేస్ చేస్తే ఎస్కి పీకి మధ్యన 2 బాక్సులు వచ్చేస్తున్నాయి. సో ఆటోమేటిక్ గేమ్ ప్లే ఎక్కడ ప్లేస్ చేయాలి, ఎస్ని ఇక్కడ ప్లేస్ చేయాలి, అండ్ ఫైనల్గా క్యూని ఇక్కడ ప్లేస్ చేయాలి. చూసుకోండి క్వశ్చన్ని ఈజీగా మనం సాల్వ్ చేసుకున్నాం, అంటే ఎగ్జామ్లో ఇంత టైం తీసుకుంటామంటే అస్సలు తీసుకో, చాలా ఫాస్ట్గా చేయడానికి ట్రై చేస్తాం. ఓకే ఎప్పుడు కూడా మెయిన్గా మనకి పజిల్స్ కానీ సీటింగ్ అరేంజ్మెంట్ కానీ ఏమవుతుందంటే కొన్ని కొన్నిసార్లు 2-3 పాసిబిలిటీస్ వస్తాయండి, అప్పుడు ఖచ్చితంగా సెకండ్ పాసిబిలిటీ తీసుకోవాల్సి వస్తుంది అన్నమాట. బట్ ఈ క్వశ్చన్కి అయితే మనకి ఆ అవసరం రాలే, ఎందుకు రాలేదో క్లియర్గా చెప్తున్నాను క్వశ్చన్ని ఒక్కసారి స్టార్టింగ్ చదవడం వల్ల, అందుకే అవసరం రాలేదు, లేకపోతే కంపల్సరీగా మనం 2-3 పాసిబిలిటీస్ వేసుకోవాల్సి వచ్చేదన్నమాట. ఓకే సో నెక్స్ట్ ఇప్పుడు ఏంటి, దీని మీద క్వశ్చన్స్ అడుగుతారు అవునా. ఫస్ట్ క్వశ్చన్ చూద్దాం, హౌ మెనీ బాక్సెస్ ఆర్ దేర్ బిట్వీన్ బాక్స్ టీ అండ్ ఎస్, టీకి ఎస్కి మధ్యన ఎన్ని బాక్స్ ఉన్నాయి, టీ ఇక్కడ ఉంది ఎస్ ఇక్కడ ఉంది, మొత్తం ఎన్ని ఉన్నాయి, 4 బాక్స్ ఉన్నాయి, అంటే మోర్ దాన్ 3. నెక్స్ట్ విచ్ ఆఫ్ ది ఫాలోయింగ్ బాక్స్ ఈజ్ ప్లేస్డ్ ఇమీడియట్లీ అబోవ్ బాక్స్ క్యూ, బాక్స్ క్యూ పైన అంటేనే ఆర్ ఉందండి, సో ఆర్ ఆన్సర్. నెక్స్ట్ విచ్ ఆఫ్ ది ఫాలోయింగ్ బాక్స్ ఈజ్ ప్లేస్డ్ అట్ ది బాటమ్ మోస్ట్ పొజిషన్, డబ్ల్యూ కదా ఉంది. విచ్ ఆఫ్ ది ఫాలోయింగ్ బాక్స్ ఈజ్ ప్లేస్డ్ ఇమీడియట్లీ బిలో బాక్స్ పి, పి కిందన ఏముంది, యు, పి కిందన యు ఉంది. ఫైనల్ క్వశ్చన్ చూద్దాం, హౌ మెనీ బాక్సెస్ ఆర్ దేర్ బిట్వీన్ డబ్ల్యూ అండ్ ఆర్, డబ్ల్యూకి ఆర్కి మధ్యన, డబ్ల్యూకి ఆర్కి మధ్యన మొత్తం 3 ఉన్నాయి, సో 3 ఉన్నాయి, 3. ఓకే సో ఈ సీటింగ్ అరేంజ్మెంట్ కానీ పజిల్స్ కానీ ఏంటి అంటే టోటల్ మనకు ఒక 5 క్వశ్చన్స్ అడుగుతారంటే 5 మార్క్స్ ఈజీగా వస్తాయి. అంటే కొన్నిసార్లు ఏమవుతుందంటే మనకి టఫ్గా కూడా పజిల్స్ వస్తాయండి, అప్పుడు మనం ఏం చేయాలి బేసిక్గా అంటే క్వశ్చన్ ఒకసారి చదివినప్పుడు మీకు అర్థం చేసుకోవాలంట అది ఈజీగా ఉంటుందా టఫ్గా ఉంటుందా.
దీనికి ఎంత టైం పట్టచ్చు అనే ఆ క్యాలిక్యులేషన్ మీకు ఎప్పుడు కూడా ఉండాలన్నమాట. ఇక్కడ ఒకసారి చూడండి, ఈ క్వశ్చన్ చూడండి, చాలా రిపీట్ అయ్యాయి. ఇప్పుడు యుఎన్టీ చెప్పారు, టీని కనెక్ట్ చేశారు, ఆర్ చెప్పారు, ఆర్ని కనెక్ట్ చేశారు, మళ్ళీ ఆర్ గురించి చెప్తున్నారు, ఎస్ గురించి చెప్పారు, ఎస్ గురించి మళ్ళీ చెప్పారు, ఎస్ గురించి మళ్ళీ చెప్పారు, టీ గురించి మళ్ళీ చెప్పారు. అంటే ఎక్కువసార్లు చెప్తున్నారు అంటే ఖచ్చితంగా ఈజీగా ఆన్సర్ వస్తుంది అన్నమాట. కానీ ఎక్కువసార్లు రిపీట్ చేయకుండా వేరే వేరేగా ఇచ్చారంటే కొంచెం అది ప్రాసెస్ డిఫికల్ట్ అవుతుంది, అప్పుడు పాజిబిలిటీస్ కూడా ఎక్కువ వస్తాయన్నమాట. ఓకే, సో ఓకే గైస్, నెక్స్ట్ వీడియోస్లో ఇంకొన్ని పజిల్స్, అలాగే సీటింగ్ అరేంజ్మెంట్స్, అలాగే మనం రిమైనింగ్ రీజనింగ్ అండ్ అర్థమెటిక్ టాపిక్స్ ఇవన్నీ కూడా చూద్దాం. అప్పుడు ఇంకా క్లారిటీ అనేది వస్తుందన్నమాట, రైట్? సో ఇవేవి కూడా మిస్ కాకుండా ఉండాలంటే తప్పకుండా మా ఛానల్కి సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ తప్పకుండా క్లిక్ చేయండి, అండ్ ఈ వీడియోస్ అన్నింటినీ కూడా కంపల్సరిగా లైక్ చేసి షేర్ చేయండి. సో థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ హ్యావ్ ఎ నైస్ డే. బాయ్ బాయ్.